ဤကဲ့သို့ရှိခိုးခြင်းဤတရားမြတ်လို့ခြင်းဤတရားအယုဒိပြုခြင်းဤတရားဖြစ်တော်မူသောဘုရားမြတ်စွာဘုရားနာတရားမြတ်စွာဘုရားနာသံဃာမြတ်စွာဘုရားနာတိဟုသောရတနာထွတ်မြတ်ဆုံးမတို့ကိုအယုဒိအလေးအမြတ်လက်ဆုံးမို့၍ရှိခိုးပူဇော်ပူမြော်မှန်လျှော့ ကံတော်လိုက်ကြသောကုသိုလ်ကံစေတနာတို့ကြောင့်အလိုရှိသောသုတ္တုစုမြတ်တို့နှင့်တကားသရံသီလသုရဇာပညာဟိတိဩတ္တပါတိဟုသောသူတော်ကဥစ္စာယရဏခဏပါလုံးနှင့်ပြည့်စုံနိုင်ကြပြီလျှင်ပရိသန္တေဩနာသေးတုခပြုဆသောသန္တရာဝဆင်းမလွန်မြောက်ရမှန်မျက်နှာမှာငောမဉ္ဇဉ်ဖွဉ္ဉံဖြင့် လေမြန်သောမြတ်မောပြုလေနိုင်ကြပါစေတည်း။2383ခုအတင်းကျွတ်လက်ဆန်းစီလေးရဲ့2020တခု16ဘိုင်း စေကိုရဲ့အင်္ဂါနေ့နေ့လေနှစ်နာရီအချိန်ရခိုင်ပြည်နယ်စစ်တွေမြို့အာကျိတ်တော်ကုန်းမြေဘုရားသာသနာဝန်ဆောင်ကျောင်းတော်အဘိဓမ္မာတင်းကျိုတင်တန်း၌တင်ကြားပို့ချအပ်တဲ့ယုတ်ပိုင်းထေကနောက်ဆုံးနိဗ္ဗာန်ပရမထတရား၄ပါးမှာစေစေတသိယုတ် နိဗ္ဗာန်ဒီနေ့တော့ယုတ်ပိုင်းနိဂုံးမှာပါပါလို့ဆိုနိဗ္ဗာန်ပါဘုရားဗုဒ္ဓဘာသာတို့ကြီးယိမှန်းရှက်ပန့်နိုင်ဟာနိဗ္ဗာန်ပဲအဲ့ဒီနိဗ္ဗာန်ကိုနားလည်အောင်ဒီနေ့ပြောပြလိမ့်မယ်အဲ့ဒီအဘိဓမ္မာတရားဆိုတာဘုရားတဆူဆူပွင့်ပေါ်လာလို့ကြားနာရတဲ့တရားတွေဖြစ်တဲ့အတွက်တရားဟောတရားနာမဲ့ပုဂ္ဂိုလ်တွေကနမောတ္တသောငြိမ့်နဲ့ဘုရားကိုယ်တော်ကြီးဒီနေ့ကိုခွင့်လ
ဖုရင်တိတော်မုံတပိထတော်တသဗကဝါတော်ဣသရိယဓမ္မယသတိရိကမပြတ္တတိဟုသောဘုန်းတော်ရှောက်ဆုံးတဘုံကလည်းပြည့်စုံတော်မေတ္တာတော်မြတ်စွာဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကိုနောမကံအဘိဓမ္မာဒေသနာတော်မြတ်ကြီးကိုသင်ယူပို့ရှာနာကြကြပါမည်ဖျားတိတော်တို့ဤဘုန်းတော်ကတော့ ယုရီမြတ်တော်လက်ဆောင်မို့၍ရှီခေါ်တော်လာရခြင်းသည်အထုဘောဓုမုတ်ချပုံသည်ဖြစ်နိုင်ပါစေတည်း။ယာရှိခင် စီကောင်းဝင်ပြီးတော့အဘိဓမ္မာသင်ယူတင်တန်းကိုသင်ယူနာကြားနေကြတဲ့သူတော်ကောင်းတွေအာယုံတော်ဆင်းမသွားပဲနဲ့စိုက်စိုက်စူးစူးနဲ့အထူးအာယုံဆိုင်ပြီးတော့နာကြားကြတယ်ဒီနေ့ရုပ်ပိုင်းနှင်းကုန်းမှာနိဗ္ဗာန်ဆိုပြီးတော့ပါလာ။ဟောအဘိဓမ္မာသင်ယူပြတယ်ဆိုတာသူသင်ယူညွန့်တန်းတိုင်းသွားရတယ်။ဒါချန်ထားလို့မရဘူး။ကြော်တဲလို့မရဘူး။ဒါအဘိဓမ္မာရဲ့စီကံရှက်တယ်မဲ့သွားရတယ်။ဒါပေမ
Yonan boy, Avi, oh. Who did the book with my Yonan? She did it. Chile? Yonan, she did. Yonan born is the way, yes, I got Bahol, Doka. Doka lo hore. How did it? Pajam Doka lo hoyale. The Yonan Pauline. Sengkara Doka Kalemazibu. Doka is up in the net hole. A mirror, Nixon, the Canada. Cana may you, Nixon, a Uji, the Canadi, Tambido, oh, you are, we are, eh? Ah, the Canani, Ulavi Canani, Avi, Canani, oh, Nalavi, the Canagojiga. A mirror, Nixon, a mirror, and the Senator. You got Canama may you, oh, the Canagoji. Kanama mebu, amiran nisene bala. Dikanta mashima, ima bala. Mo, di, dea ato de kaleana putuzi, sulato da bandiawan, nimengo daya angulo meabuno, tunyanga, bolo tausayam lezu, dikana natausame. Momok tausaring lebiolano. Daya, I'm many and ama, loa chungin, nimango, then di nimango, I'm guluare, di apai kaleana puruzi, I'm gulumiau. Panayalezo, oh, dilo, canaboni, mebu, yonan bayala, mebu, oh, di yonan about machine, blow emile, the lapet house aloyame. But nimango, I'm gulumiau. At a nally bullure, at a nally chocolime. Nima ha show Sarojit Yahoo about it. Moya, Manaya, Mazea, Shweepy, Niba. Yahoo Alime. Mo Mana Maze, a mean easy, Mo Maze, a mean easy. Did you live like Jazzy? Mo Maze, a mean easy. Niba, Shweepy, Mia. How did Dilo Hoya Lishide? Yahu Alime. Mohammede, a mean needy. Nimba should be, yes. Ninet, a trio loga in Mulevira. Ho, Bagasha Niman and Nisa Olime. How dare Bagasha Niman and Nisa Olime Lovira. Mohammede, a mean needy. Nimba should be, yes. Dilu de Gome, Ocean the Lamie, Bazuma Ocean. Station the Lamie, Bazuma position. The attenuation. Determination, Bazuma Ocean will have Manashi Ocean. Determination, Dazo Angai by producing in there. Oh, Mazi, a mini, no, Eva, Evi. Oh. To Dickhand, I never Niman was what Manali. Momze Bule, a mini amuse, the Pazashani man, Nisa Dolim, Edo Sagamuriga. Hold it, little Pazashari Male, Nima Shida Druma. Ah, Homa Jimbada, who you know the Sama Dribule, or going as him at the art of it. Jing Jing Jima Radio, the art of it. Anapana Thung Yelude. So, you have a name when you look at it, Eric Sama Diabara. How can a Anaparalo and the major body Tinare? Now we better not be look at it. Metilia, how you know, can I go to the Golu Yisu do it? Yisu do Lugida. Era, oh, Minominally, the Winyazi and Enumian Yarabo. Any mean me to be deposited the Yala. Oh, going up by Yoli Dida. Going also live by him, but that is not on you. Going up by your dira. We pass in a total agomare, the Ubakin, see what Sahleira. Going up. Going up, I say Ubakin. Manning up. Do an agent say as a genie of your. At Ubakin, good Sahleira. Palenio. Total lego, we pass in a agomare, Lady Jing. Eddie Jing by your dira. Say, I go to not Toro Chizuti Mare. Genoa, Niman and Ninevi, the DPD Pedrishara, Toro Javile,
เสียก็นิ่งเหมือนเปล่าไม่ได้ก็คุยกันก็วิปัสสนาก็ไม่เปล่าเนาะจริงบาตาก็ตุ้งนิ่งเหมือนนี่นี่บีเด้นิ่งเหมือนเราเปล่าไม่ได้เสียก็จิตสุดเด่นเลยนะสุดนิ่งเหมือนเปล่าไม่ได้เปล่าเลยตัวเลยจีที่ก็วิปัสสนาก็เลยหัวมันก็จริงบาตานิ่งเหมือนเราเปล่าไม่จริงบาตาโอ้พงศ์ยศดีอเมริกันเปล่าเนี่ยเด็กตัดนิ่มอยู่ ปรมาเอตาจีวาเอตาลงไปไอ้ที่ปรมาเอตาเพนซิชิมเบียมาโกจิงอะไรมาขังบุเบียมนับบาดามาเล็กแค่ไหนคริสเตียนเล็กแค่ไหนโฮมามุสลิมมาเล็กแค่ไหนปรมาเอตาโฮมากองขึ้นมึงวะเนี่ยพี่เพนซิชิมยิ่งทับระไอ้ที่ปรมาเอตาโกเล็กแค่ไหนเบียมนับบาดามาเล็กแค่ไหนคริสเตียนเล็กแค่ไหนมุสลิมมาเล็กแค่ไหน พอจริงบาดากันเลี้ยงแข็งอันนี้ประมาณเอต้าวบาเล็กกันจีวาเอต้าเล็กดิแค่นั้นมาเอต้าจีวาก็ชินเลยดิแค่นั้นมาชินเลยอันนี้ก็เลี้ยงยาพูดด้วยตัวเตียชาระดิแค่นั้นเนี่ยปุ่นี่ดูดูก็แค่เนี้ยเลยอันนี้จีวาก็ว่าเอร่าก็บาคนละจริงสันเอต้าโลกคนเดียวดิแค่นั้นมาจริงแค่เนี้ยเลย กูจะเป็นอากูจะเป็นซีเมนต์เดี๋ยวอุตส่าห์บอกเอริเอต้าก็แข็งเนี่ยเลยดิแค่นั้นปุ๊กแล้วแข็งอะไรเลยดิแค่นั้นก็เลยไปดูเอต้าฮะเลยไม่ตัวเองอีบีดาวก็มักชาลูกคอยเอซีเบอริเอต้าจีวาของเลยไม่ตัวเลยไหมนี่เป็นเซนเวนตัวเลยไหมอะไรโอ้จริงป่ะตอนนี้มันตัวเลยไหมจีวาของเอบีตัวบี ทาวราเลยตัวเลยเอวินีบีดาตุรอตุยดามเยสอบยังอ่ะเอริปิญญาเนี่ยนิ่งเป็นฮาเลอันเนต้าสอเอร์ฮอยาปิญญาเลยเนต้าเนี่ยนิ่งเป็นเลยเอริเอต้าก็มีชีบูเดนิ่งเป็นมาจีวาเอต้าก็มีชีบูโลนาเอต้าโลฮอร์โฮมังอดีลมบุเอริจีวาเอต้าก็เนี่ยนิ่งเป็นเซียง เอ็ดนั่นเลยอะไรของน้องลีลาทายาดิเอ็ดจริงนิ่งแบบนี้อ่ะจริงนี่แบบสูบบีบีละโฮมาโยจีไลมุสลิมมาเลยจีดูเบจะน่าอุ้ยเอเซเบดูทาวรานี่แบบมูนูกรีพยาเอเดเนอะไรมาทาวราเซเนเอบีดูซิงแค่เนี้ยเอ็ดอะไรสิโมโอมาซีอเมียนเนเดนิ่งแบบโลพี่อะไรเดพี่อะไรทุกข์อ่ะ โอเพนเนี่ยพูดว่าไงโมมันสิเลยผมอะไรโมมันสิเลยอเมริกันทาวร์อะไรแต่เนี่ยเซนเวนีบีเลยเอ็ดอะไรมีพี่ตัวไหนบาจังพี่ตัวไหนเนี่ยเลยสิดีพูดทุกสิ่งเลยว่านิ่งแบบแม่มันแม่ได้ใจตัวโมชิมบูมันาชิมบูมันเสียชิมบูโมมันาเสียชิมบูเนาะดีแค่นั้นเนาะทาวร์นี่ชินเนาะได้เว้ย นี่แบบอากูเลยดีลูกเบ้เอต้าจีวาวิญญาณกาวเลยฮะเอริ่งนิ่งแบบว่าเซนเวนบิดอทาวระนี่ตัวลิงเบ้เอต้ามีตัวอะไรดีจริงบาตาก็เลยดีลูกด้วยเลยผมมาคริสเตียนสิเลนก็เลยดีลูกเบ้ดีมาจีวาของชินเลยเบ้เบรมนาบาตาเลยดีลูกเบ้ดีจีวาเอต้าของฮะกระกะตุกุดอากุดตัวก็ลูกเด้ดีแค่นั้นเนี่ยผู้บิดอผู้ตัวอากุดตัวก็ลูกเด้ ไอ้ที่กูจะอากูจะสิเมนอะไรก็ไอ้ที่เอต้าก็มาแข่งอะไรแค่นั้นเนี่ยปุ๊กแข่งอะไรเลยได้จังบ้าขวัญจริงจริงเอต้าเนี่ยแค่นั้นเนี่ยปุ๊กไอ้ที่แข่งนั้นก็เลยไม่พูดเดี๋ยวจีนจะรับดูเอต้าเลยไม่พูดเดี๋ยวจีนอ่ะมาดูบุญอ่ะคุณยี่ปีอะไรเนาะภาษาชาติยี่เมนเนี่ยนิ่งเมนเนี่ยคุณยี่รู้บูดาอีนิ่งเมนมาดูบุญรู้เปล่า ตัวยี่แม่นี่มันก็ไปเลยเอต้ากองจีวากองเล็กยากองขาดดีกับเทปีโดเซนเวนโดเนี่ยเอบีโดมดโนมอยดีแค่นั้นเนี่ยปูบีโดเอริเอต้าจีวาเล็กยากองอ่ะดูข้อเด็กแค่ไหนเลยแกนซีเมียดูว่าแค่ไหนเดี๋ยวหัวแค่ไหนดีก็แค่ไหนมาเลวูที่มาจริงแค่ไหนเลยเอริจริงกันเอต้าก็ล้วนมีผู้ด้วยบาลวัตเตียจีน่ะเอริเตียจีนปีที่เดียวเป็นที่เดียวบีโดอ้าเจเนอร์อ้าล้วนบิดาสุเอริลูกชายนี่ยังรู้
เออวิโรปิจิปัสสิริยาลัยพุ่งยี่โรบูดาบาดานี่แม่งอ่ะเอ็ดโลซีวะเอ็ดตาของเซียงพ่อนี่แม่งมหูบูน้าเอ็ดตาอันเนี้ยตาเลยเอ็ดโลซีวะเอ็ดตาของมิชิบูนี่แม่งมาเลยดิลุมิชิบูปีนี้มาเลยเอ็ดตาของซีวะของเอ้าปริวามาได้ได้ไปเลยปริวาไปเลยจังวะนี่แม่งเนี้ยปีนี้ฮาเลยอันเนี้ยตาบ้า ไอ้ตาหมูดูเนี่ยถ้าชัวร์ก็เบี้ยวอะไรชีวิตเลยนี่แม่งหาสาระบาร์เนี่ยไอ้ตาบาร์เนี่ยไอ้ดูเบี้ยวเลยสิ่งที่ได้ก็เนี่ยตาแม่เนี่ยเลยไอ้เหรอพวกคุณไปกับพวกคุณก็เลยเบี้ยวเลยไปเลยสาวมาไปเลยรู้เปล่ามันนี่แม่งกูไอ้ตาเนี่ยน้าโหมิตรชินชีวิตละโอ้ลูกเทวดาบี อะไรพวกเรนนี่แม่ไอ้ตาเนี่ยฮอลโลโฮมาแมนดิลิมาเลมาทัวร์เลยน้ำหัวบ่าวุลูที่รู้เขาเลยแล้วเลมาทัวร์เลยพวกนี้เลยว่าเออนี่แม่ไอ้ตาเนี่ยฮอลโลโอ้นี่แม่ไอ้ตาเนี่ยฮอลโลโอ้พวกคนนี้ดูซ้อมมาบ่โอ้นี่แม่โอ้พาลูกตัวสาระเลยตัวเบี้ยวละก็สาระเลยสาระไอ้ตาเนี่ยโฮมันเนี่ยจะนี่สาระชีดเลยนี่แม่ดูแลอะไรเอาดี นี่แม่ฮะนิสสะสุขะนิสสะสุขะก็เล็กแค่ไหนแต่แม่เอต้าเล็กมากแค่ไหนเนต้าเบ่โม่เลยนิสสะสุดาโฮมมาพิมพ์มาพิมพ์ได้ยี่พิมพ์มาพิมพ์เยอะสิอะไรไม่ใช่บุหรี่สุขะสุดาโฮมาวุ่นยี่ก็สุขะไม่บุหรี่เซนดี้สุขะเลยมาดูบุหรี่ วุ่นยี่ก็ทุกข์พี่เปียดเลยมันติดฉันนั่นเราอินเดียเนี่ยอาศัยสิบปีนี่นะวุ่นยี่ก็ทุกข์สุดาวุ่นไปกันเลยตายเลยเดี๋ยววุ่นยี่ก็ทุกข์ทุกข์สบายเลยนะทางวิ่งเอ้ยวิโดวุ่นยี่ก็ทุกข์เลยขันซะเลยเดี๋ยวอาสมนั่นแต่วุ่นยี่ก็ทุกข์เลยขันซะเลยเดี๋ยววุ่นยี่ก็ทุกข์เลยขันซะเลยทุกข์เลยทุกขันซะเลยทุกข์ฮะอาจารย์ตั้งใจยิ้มพี่เดี๋ยวอาจารย์ช่วยยิ้ม ดาวดีก็ทุกข์ลงไปนี่แม่งว่าบาลุสก็สันติตัวอาศัยมีเอเนี่ยเดียร์ไอ้เราสันติทุกข์ลงไปดูบุญอ๋อในสาสุราเลโฮมาไม่เชื่อไม่เปียดอ่ะพี่เบี้ยมันเลยนี่แม่งว่าพี่เบี้ยก็เกินเลยไอ้เรื่องนั่นเลยอ่ะฮัตโตโรลี่ลินเนอร์เบี้ยวอะไรวะนี่แม่งว่า มาพิลโลมาเปียบุอาศัยมีเอเนเรสันติเล็กน้อยถูกป่ะไอ้เรื่องนั้นเลยอ่ะแม่นี่แม่งกูพูดยังนี่แม่งไอ้เรื่องยงเบียร์อ่ะพูดถึงเรื่องว่านี่แม่งยิ้มให้เราไม่รู้นี่แม่งก็ได้บ้ามาสักดิแค่นั้นเสียอะไรไอ้เรื่องยงเบียร์อ่ะเพราะอริยากระโดดได้ยิ้มมาพูดเรื่องอะไรเนาะดิพูดถึงเรื่องเนี่ยแอนตาเด็กเลยอันนั้นเดียวสาโล กเลียนอะไรได้ยังอยู่รู้ไม่เอาปาร์แม่สายอะไรดีกว่าอ๋อดีขนาดนั้นวะยุ่งเนี่ยนะบ้าปนีไม่รู้ดีห้ามมาปนีเปล่าเอ็มเลยแต่ละบ้าก็ทับซาลูดีอะไรสักปีแต่บีดาแม่ตอลิสอันนี้สั่งเล็กน้าเสียเช่ดูข้าเล็กน้าเนื้อเสียงอาเช่อันนี้ตาเล็กน้ามาชอะไรวะโรกาโต ยุ่งเนี่ยยายยุ่งรอกระดงจีเวอนาโยกระดงจีเวยุ่งยุ่งเนี่ยไม่ใช่เอ็มมาเวดีรู้แล้วแต่นี่แม่ทั่วซาระแต่ปริเดมันจะไม่ไปเลยวิริโตยันดูจียุ่งเนี่ยจะไปยังไงยันดูจีฮะดามชิ่งเปล่าเอ็มเลยแต่ทั่วซาระแต่ปริเดมันจะไม่กันอะไรตอลิสชูนีมาดีรู้ทั่วซาบีดูอะไร ไอ้เด็กท้าวซาเองท้าวซาเองดีเบกก็เลยไปเรื่องนี้แม่เนี่ยจะต้องไม่ยังบ่เอ้ยเราไม่เอ้ยเราไม่เอ้ยอยากชูดีสุดละโอ้โหนี่แม่เจ้าเนี่ยเป็นสิบปีเนี่ยอะไรนี่แม่ก็เกลียนับปุ๊ดดูสิแอนดับปุ๊ดดูสิเราดีรู้มั้ยที่ไหนบุลีได้ยังยังมาไม่อยู่ไหนบุลีไปท้าวซาเออยุ่งเนี่ยบ่ปล่อยไม่บุเวที่ยุ่งเนี่ยไม่ใช่เองบัลลังก์เอ็มเลยดีรู้ท้าวซาเออคนนี้แม่ก็ได้ยังไม่ยังนับปุ๊ดดูเราอายุยุ่งรู้ไม่เอาหนอ
ยุ่งเนี่ยเนี่ยเสียปีเดียวสิบปีปีนี้ไม่กูไปที่ยุ่งเนี่ยเราไม่บอกเลยเราเอ็มเลยพาดีลูกหลานเลยพอเอร่าก็บ่าวสาบิกะนับเจ้าราชีเดลี่นี่แม่สาบ่าวะเนาะนี่แม่อะไรสาบ่าวะเทียนชาพี่ปอนี่เขาดีเลยแต่เทียนชาพี่ปอนี่เราอยู่ในช่วงตัวเราก็อาบ่าวเลย กิริยาชกเดลอาบาวาลีนี่มันก็สาบาวาลีแม้สาระตัวเราแค่ได้เบื่อไม่กิริยาชกเดลอะไรอาบาวาพิจารณาอยู่ยุ่งในชกเดลอะไรอาบาวาพิจารณาอยู่นี่มันก็สาบาวาทิ้งชาชีเนี่ยอะไรทิ้งชาชีเนี่ยนี่มันโอ้เลี้ยมเลี้ยวกันเนี่ยยามาพิโลกิริยาอาบาวาพิจารณากิริยาอาบาวาพิโล น้องบอกมายุ่งเนี่ยอะไรอาบอกว่าช่วงนี้ตัวเราตัวก็เส้นนี้เลยดังนั้นดีบุกุริกาเอ็ดนี่แม่งโอ้ได้ยังมีมาปุโรไม่เอาลูกเอ็ดลูกทั้งสายอะไรดังนั้นเลยอะไรไหมเขาเดนี่แม่งยิ่งเสียตัวเลยทุกอะไรละลาบาวาเดอาบาวาเดอาอันนี้ยี่เวอะไรอันนี้ยี่นี่แม่งยิ่งเสียด้วยอันเอตาเล่อันเนตาเล่ ก็มีมาไม่พูดไหนมีมีมีเจนสิ่งอะไรสิเลยเอาไปบอกกูดีกว่าเลยเขาเดอมีมีมีเจนสั่งจ้าเลยนี่แม่งอ่ะบ้าจังเลยสิดีอุตุสิ่งนี้ก็นี่แม่งก็ได้ยังมามีมาไม่พูดไหนนะยี่ฮันนี่แม่งบลูเลสิ่งพี่เขาพูดออกมาเลยกูอะไรอย่างเดียวเลยพี่เขาออกมาเลยกูเลยมีมาเราพูดเลยอะไรพี่เรื่องสิมาบลูพี่เราอย่างไรแต่ที่นี่เนี่ยดีลูกบลู ก็การเปล่ามาไม่อะไรเลยเอ้ยนะมิวอ่าโอ้สาบิกาอุมาดูเปรีสาบิกาอุมาดูเลยใครยังไม่ดีเอ้ยอุมาเลยมาอุมาสิ่งเดียวเลยอยู่ละดูดูกันเลยใครยังอุมาเลยอยู่ละแต่ฟงจีพูดว่าเนี่ยพี่เขาต้องมาเข้ามือเขาเดี๋ยวพออุมาเปรีนี่แม่งก็ไม่สิ่งไหนบุถ้าเป็นแม่งก็บาดเจ็บไม่สิ่งไหนนั่นเลยส่วน กูเรียนเข้าใจมาสิ่งนั้นไม่ลงเลยนี่ไม่เอาไปเลยเป็นที่เจ้าวิญญาณเลยปัญญาชีเดียมาแสดงดีกว่ากาลิกาอีกเป็นที่ก็อปานี้ก็พิเศษนะวิจิตรบอกวิญญาณไม่เนี่ยพูดเนี่ยอยากเป็นปัญญาชีเนี่ยมาเข้าใจเลยอะไรไม่เข้าใจเลยไม่เอาไปเลยเอ้ยเราก็ใครยังยังอยู่ในอุบัติภูมิเลยแต่มันนั่นเลยเราเปล่าอะไรเพราะฉะนั้นเปล่าเลยใครยังยังเปล่าเปล่าเปล่าอะไรชีเดียวอุบัติภูมิเราสาบิมาโกปาระ โอ้ยอามาเนี่ยเอาเด้อนี่มาพี่เด็กบอกว่าลิงก์ด้วยโอ้อามาก็ไม่ได้เฮ้ยเนี่ยลิงก์เรียกยาตาบลูเลยอามาเอาลิงก์มาสิไม่ได้หรอกผมสิ่งนั้นดีแต่เราส่วนนั้นเลยดิบลูลูอับยูจิลุงนี่ก็เลยลิงก์บลูซิ่งเลยดามิโออะไรนี่แม่งว่าอายุพี่เวทเกิดเกิดอะไรอย่างเด็กก็ยังมาพี่เวทอ่ะผู้ที่จะมาสิ่งนั้นมั้ยล่ะ อริยามาเข้นซาลุยาอะไรดิแต่กูเรียนเข้นซาลุยาอะไรเอ้าโหนี่มาเจอแล้วก็อามากูเรียนเลยอยู่มาสิเมียเลยมาสิหน้ากูรู้จักเขาเดี๋ยวเลยเอ้าอุมาจอร์ที่เอาได้อะไรอุมาดิลูเบ่เขาเดี๋ยวพามาสังกุลีพ่อมาอริยาเด็กมาอุไรเข้นซาลุยาเอ้าพ่อเวนซาลุยาเจอแล้วเปล่าอืมอริยาบาลี พลาดละมาว่ามันจะรู้จักบุรีเนาะอะไรพลาดละมาว่ามันจะอีผู้ช่วยเลยจ้าเนี่ยอะไรผู้เงินซับบุตรเลยอ่ะเด็กท่านนั้นมันจะวูท่านนั้นมันจะพิสูจน์กันว่าเอ้ยวุ้ยดีอันนี้จริงอันนี้อะไรอะไรเนี่ยน่าเลี้ยงช่วยอะไรนี่แบบอะไรจังนี่แบบฮะตัวเราเลี้ยงว่าพี่ว่าแก่เสร็จแล้วเขาดีเลย ผู้ช่วยเดียวคนนี้มันน่าเลี้ยงพี่ไม่ใช่บลูพี่ไม่ได้เจอละไอ้เรื่องนี้เจอละโอ้โหนี่มันเดียวนี่มันเดียวรู้เลยบลูพี่ไม่เจอละมันมีอะไรจีแต่กูเรียนเข้นซาลูยาเลยพี่รู้ไอ้เรื่องนี้ไอ้เรื่องนี้เจอละอะไรอย่างเดียวกูเรียนเข้นซาลูยาเลยดามิดบลูพี่ไม่เอาบลูพี่ไม่เลยนี่มันบลูยาซาเลยบลูนี่เลยบลูพี่ไม่
Okay, Dabi me, oh, Ubumari, of your yard, did you need an education, eh? Oh, did it? Ubuma never yare. Daya yolo. Uba mom yom yarana, a madam, a da, ah, myaji, like, what Umari. A myaji. Edlumio. Dabi me, Buddha Bazae, a diga y mesha, a valizui, Nima. Nima. Eri Nima, Buddha Bazae, Banfuwe. Oh, you know, I didn't even bamboo go. Oh, Sabi, then it's all me. Ning bam, ni bana, ni wana. To that point, ni wana, ni, mishishi, wana, and I'm she that there. Did you film that? That's in you, Saga. Nima, but the name she would it. Oh, you the name she was her. Nima, what the name is, we can know. Mia woo. Hello? Mole, Dima, say, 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 you put the Nanesuk and Yarino. Yare, the Naha, I'm Julo Yare. Nimango, I'm Julo Miawo, and I can't say it, Nimama. Niwana, the Nam Shida, the Nah Chungin Dora, the Nah Nye Dora, the Niapit, the Nah, Nye Dora, Chungin Dora, Niwana. นามชื่อล่ะชุ่งยิงตัวเลยดีมากเอ้าล่ะสุยอาบาวะเปล่าตัวรู้ชื่อนะโวตะนามชื่อชื่อเลยตะนาชุ่งยิงชื่อเลยตะนาอายุปิโลเมียชื่อสุยบ่รู้ผิดตัวมาเลยอาบาวะตัวรู้ผิดตัวนี้วานะตะนามชื่อชื่อโหปกติเนี่ยเปล่าหิงเอ้าแค่ๆเว้ยดิสึกก็เปล่าหิงตะนามชื่ออะตะนามชื่ออาบาวะเว้ยเอาดิเนาะ อบาวะนี่ดาเมโอนิเมงะตะเกดิกิสุยสันติลักษณะญีชินตบอสงสารนิเมมาบาชื่อเลยสันติลักษณะဟုတ်ดิเลยปรมัตถ์มาลักษณะရှိดิเลยบาลักษณะเลยสภาวะลักษณะสามัญญะลักษณะမျိုးရှိดาเมดิสังขารณีมา2မျိုးยาดิเนาะสภาวะลักษณะ3นิเมมาจารอสาเบก็ဖွင့်ပြတာရှိดิ สภาวะลักษณะတော့ရပါတယ်တဲ့။သံမြတ်လက္ခဏာသူ့မှာမရှိဘူးတော့အများဆိုင်မရှိဘူးလေ။အဲ့ဒါလေတော်တော်လေးနဲ့တာအဲ့ဒါ။နိမမှာသဘာဝလက္ခဏာရပါတယ်တဲ့။သံမြတ်လက္ခဏာပြပါဆိုရင်ဘယ်လိုလုပ်။ဟာဒါဆိုနိမအနတ္တဆိုအနတ္တဟာသံမြတ်လက္ခဏာမဟုတ်ဘူးလား။ဒီလိုလားလာစင်းနေလေ။ဟုတ်တယ်။ มันนี่มันอเนตตะลุပြောတယ်လေအเนตတ်ဆိုသံမြတ်လက္ခဏာမှာပါတယ်လေဟုတ်တယ်လေဒါမဲ့ဟိုစာကားဆိုတော့လေသံမြတ်လက္ခဏာမရဘူးလို့ပြောတယ်လေယုံနေမှာသဘာဝလက္ခဏာရတယ်လို့ပြောတယ်လေအခုနိမံကလေးအเนตတ်လို့ပြောတယ်လေဒါမဲ့သံမြတ်လက္ခဏာမရဘူးလို့ပြောတယ်လေအဲ့ဒါဟိုမှာသံမြတ်လက္ခဏာဆိုတော့ယုံနေဟာအကြောင်းရှိရင်ပေါ်တယ်အကြောင်းရှိအောင်ရင် ชุบนั่นแหละนะတော့တော်တော်အစစ်စစ်တာယုံနဲ့စိတ်စစ်သေးယုံသင်္ခါဟာအကြောင်းပေါင်းဆုံရင်ပေါ်တယ်အကြောင်းချုံရင်ရှုပ်တယ်အဲ့ဒီပေါ်ပြီးရှုပ်နေတာဟောအော်မမြင်လို့အနေစားပဲဟုတ်ပြီနော်အော်ဒီလိုဖြစ်ပေါ်ပျက်စီးနှိစေနေလို့ဒုက္ခသပ်ပြီးလည်းနေတော့နှိစေတဲ့ဘဝကဒုက္ခပဲ อนัตตอ๋อดีโลผิดพอปัจจัยโลอนิสสาระไม่ရှိโลอนัตตาเวดาก็ลักษณะเนตะเนาะมะสริชาปินะတော့เนาะမဟုတ်တော်တော်စစ်စစ်ပြောနေတာဘုန်းကြီးတဏှာလေးဘုံမလို့ဘူးတက်လက္ခဏာเนตะเนาะဖြစ်ပေါ်ပြီးပြည့်စစ်နေလေဒါကြောင့်အဲ့ဒါကိုအနိစ္စလို့ပြောတယ်ဒုက္ခလို့လည်းပြောတယ်အနัตတာဆိုတာအနိစ္စရာမရှိဘူးလို့ပြောတယ်အဲ့ဒီနိမ့်မှာမှာဒီလိုဖြစ်ပေါ်ပြည့်စစ်တဲ့လက္ခဏာပါလားမပါဘူး ဒီလက္ခဏာမျိုးမရှိဘူး။သံမြတ်လက္ခဏာမရှိဘူး။ဒါမဲ့နိမအတ္တမရှိဘူးသူက။အတ္တကံလိုက်တယ်။ဒါကြောင့်နေတာလို့ပြောတာဟောပါ။ဟိုလက္ခဏာနေတဲ့မျိုးမဟုတ်ဘူး။ဘယ်လိုပြောမလဲ။ဒါစားပြီ။တုံတယ်ဆိုလေမလေးတိုင်းဒါမရှိဘူး။မရှိနိုင်ဘူးအဲ့ဒါ။တော်တော်ကြီးကိုလေးနေတာအခုစကားပြောတာ။
ผู้สามญาณลักษณะก็ได้อยู่เนาะสามญาณลักษณะဆိုတာဘာလဲဖြစ်ပေါ်ပြီးပျက်စီးတယ်စိတ်စစ်သိအောင်အလုံးအားဖြစ်ပေါ်တယ်ပျက်စီးတယ်စဘာဝလက္ခဏာဆိုတာယုံမှာဖောက်ပြန်တယ်စဘာဝလက္ခဏာရှိတယ်เนาะနေမှာဆိုရင်လည်းမျက်စီးတဲ့လက္ခဏာရှိတယ်နေမှာဆိုရင်လည်းအခုပြောတာစံတီးလက္ခဏာညင်းရှင်သဘောဆောင်ပြန်တယ်ဒါစဘာဝလက္ခဏာတွေပဲဟုတ်တယ်လေယုံနေနဲ့နေပဲဟုတ်တယ်နော် ဒါကြောင့်ယုံနေငါစင်ခတာနိမ့်မှန်ငါအစင်ခတာကွေးသောပြီနော်အဲနိမ့်မှန်ခွင့်ရဲ့အသေးစိတ်ပြောနေတာကိုနိမ့်မှန်ငါအစင်ခတာယုံနေငါစင်ခတာအဲ့ဒီစင်ခတာမှာနောက်လက္ခဏာတစ်မျိုးထွက်သေးတယ်စာမညာလက္ခဏာအကြောင်းပေါင်းဆိုရင်ပေါ်တယ်အကြောင်းချုပ်ရင်ချုပ်တယ်ယုံလေးဒီလိုပဲနင်းလေဒီလိုပဲနော် အဲ့ဒီလက္ခဏာမျိုးနိမ့်မှန်မှာမရှိဘူးဖြစ်မှဖြစ်တာကြီးဘယ်လိုလုပ်ပြမလဲအဲ့ဒါလေးတော်တော်လေးနဲ့တာပဲနိမ့်မှဖြစ်မှဖြစ်တာလေဘယ်လိုလုပ်ပြမလဲအစဉ်ငင်းနေတဲ့တယောက်ကိုအဲ့ဒီဖြစ်ပါတယ်ပြတ်ပါတယ်ဆိုလို့ညာဘူးလေအဲ့ဒီအဲ့ဒါမျိုးထဲလို့မရဘူးလေဖြစ်ပေါ်ပြစီတာရောရမလားနိမ့်မှမှာဖြစ်မှဖြစ်တာကြီးဘယ်လိုလုပ်ပြမလဲလို့ပြောတာအဲအဲ့ဒါကြောင့်တူတူတ
ဟုတ်ပြီလေမေတ္တာရှိပြီဆိုတော့အတ္တသောလုတာဟုတ်ပခုခုဥကျင်ရှိတော့ပြောလေအဲ့ဒါနိမ့်မှာပေါ့အတ္တနဲ့သောလုတာဘုရားကအနေတ္တပါဆိုသူတို့အတ္တလုလို့ရမလားဘာကြောင့်လို့သူကသာရရှိလို့တဲ့နိမ့်မှာအတ္တပါတဲ့နေသာရရှိတယ်လေဟိုမှာယုံနဲ့မှာနေသာရမရှိဘူးလေဒါကြောင့်သာရအတ္တနဲ့ကြောင့်ဒီလိုမဟုတ်ဘူးအနေတ္တဆိုတော့အဲ့ဒါပြောတော့မဟုတ်အတ္တကောင်မရှိတာပြောတာလေ คนลักษณะเนี่ยตะกะนี้มันมันน้องบ่ดาเมไอ้ตัวอัตตะของนี้มันก็เล่มไม่เข้าอูบาตาชะเนี่ยก็อกုံลงอัตตะเนี่ยเว้ยนี้มันไม่เสร็จวินโกจูซาดามาป่วยตัวอะเข้าอยู่อยู่ซาเลยไอ้อะเจ้านี้มันก็ซ้ําบ่าวะเว้ยทีชานี่แทนตีลักษณะนี้ญีရှင်ตบอสงสารเลยตบอตบอนี้มันก็บาเลยแทนตีลักษณะญีရှင် ตบอก็ส่งทอดนี่มันก็หมดอัตโนสภาวะดาริจินี่มันเนาะชื่อเนี่ยแหละだแม้ไอ้นี่มันก็บาตบอส่งปลายนี่แหละแทนดีลักษณะญีရှင်ตบอก็ส่งปลายนี่แม่ญาณน่ะไอ้ลักษณะอันอยู่ไล่ดิแม่ญาณก็ลักษณะอันอยู่แล้วนี่มันโทษดีไล่ดิตัวแม่ญาณก็ฮะบลูดะอริยะโตยขันษาได้ปัณฑิตวิริญโญเลยแม่ญาณผู้ญาณปัญญาရှင်เนี่ยก็มา ไอ้นี่ไงอริยะตาขันษาลงยาได้ถ้าจังละผวนษัตเนี่ยจ้ะบ่อีอริยะดินี่ไงอริยะตาเอ้พี่บ่อายุมาสิกตุงนี่ดิกามอายุมาสิกตุงนี่ถ้าจังอริยะดิผวนษัตดาบ่ถูกดิเลยเอ้าสาเบก็บาละอริยะเสมสิกก็เมเสมสิกก็ผวนเสิบาได้อยู่ล่ะผวนษัตลงยาหิงอริยะขึ้นเลย ဝင်စားလို့မရရင်အရိယာဖြစ်ဒီလိုပြောတာလေးရှိတယ်။ကိုယ်စားအဲ့နိမအာယုန်နဲ့နေနေတာ။နာယီခွေတနာယီနာနာယီဘာမှမဖြစ်နိမအာယုန်နဲ့နေတော့ဖွင့်စားလို့ခေါ်ရတယ်။ဒါဖလားသမာပဲလို့လို့ခေါ်တယ်။ဝင်စားနေတာအရိယာတွေဟုတ်တယ်လေ။တတိယတရားဝဇင်ခံမှာပေါ့။အဲ့စင်ရှိတာပဲလေ။အလုံးမလို့ပဲအေးပြီးတော့အဲ့လိုမျိုးအရိယာတွေလေးဒီလိုပဲ။နိမနဲ့အရသာဟိုက အဲ့ဒါနားလေဘုလိုအမစံတိလက္ခဏာတော့နိမတခုတည်းနော်ညီရဲနိမတခုတည်းနော်ဒါမှမဟုတ်နခုပြေးသွားပြီစာဥပါဒိသေသာနိမအာနုပါဒိသေသာနိမနခုခွဲထွက်လာသေးတယ်နော်တခုတည်းနားလေထားဒါမှမဟုတ်နခုပါကြောင့်ပြေးသွားရဒီမှာလေစာဥပါဒိသာနိမ အာနုပါတိသေသာနိဗ္ဗာန်စာဥပါရကိလေသာကင်းစင်ရေခန္ဓာကျွင်းရှိသည်ဒီတော့အနုအာနုပါတိသာနိဗ္ဗာန်ကခန္ဓာအကျွင်းမေရှုပ်သည်နှစ်မျိုးပြည့်စုံတယ်တဏိပရိတေနိဗ္ဗာန်ကိုလေမလေးဖို့နဲ့မဉ္ဇဏအာယုံပြုလိုက်တာနဲ့ကိလေသာဟာအကျွင်းမေရှုပ်သွားတယ်အဲ့ဒါကိုဘာခေါ်လဲ သာဥပါဒိသေသာနိဗ္ဗာန်လို့ခေါ်တယ်။ဒါယဟန္တာလေးဟုတ်တယ်နော်။ယဟန္တာတို့ကိုဗာပြောတယ်သာဥပါဒိသေသာကိလေသာချုပ်နေပြီ။ဒါမှခန္ဓာရှိသေးတယ်။ခန္ဓာမချုပ်သေးဘူး။ခန္ဓာမရှိဘူးလား။ဒါကိလေသာချုပ်နေပြီ။အဲ့ဒါကိုဗာခေါ်လဲသာဥပါဒိသာနိဗ္ဗာန်။ဟာနိဗ္ဗာန်ဘုံရှင်နေပဲ။ဒါကတိတိကျကျပဲစာပေတိုင်း ဒါမဲ့ဟိုလေဒီတို့အစုံမင်းကိုလည်းနည်းနည်းနားလည်အောင်တော့သိချင်တယ်။သောတာပန်လည်းသာဥပါဒိသနိမ္မာန်ပါတယ်။ဘာကြောင့်လို့ဆိုကိလေသာကလေဘုံတို့မလို့ပုံသွားပြီ။သူတို့လည်းခံစားလို့ရတယ်တဲ့။ဒါလေဒီအစုကအစုံမင်းတယ်။ဒါလည်းသိချင်တယ်မပြောပါတာ။ဒါမဲ့သာဥပါဒိသနိမ္မာန်ကတော့ဟိုခံကိလေသာအကျွင်းမဲ့ရှုပ်တဲ့ယဟန္တာကိုဒါဥက္ခာနိနဲ့ထုတ်ပြတာ။ ဒါဥက္ခာလို့ခေါ်တယ်အမြင်စားပဲဟိုလေဒီတို့ထုတ်ပြတာကသောတံမင်းလေးသာဥက္ခာရဏိမေနံကောက်တယ်ဘာကြောင့်လဲကိလေသာလေးဘုံလုံးမချုံနေပြီလဲဆိုတော့သူတို့လက်ခံစားလို့ရတယ်လေဟုတ်တယ်လေသက္ကရာကံဆိုတော့နှစ်ပုံတစ်ပုံဟုတ်တယ်လေဟိုအနာကံဆိုရင်လေးဘုံသုံးပုံအဲဒီလိုလာတယ်အာရဟန္တာဆိုရင်အကုန်လုံးချုပ်ပြီအဲဒီလိုလာတယ်ဒါလေဒီတို့အုစုလေဒီဆရာတို့လည်းအုစုကပြောပြတာ ကိုမြရောစာပြတိုင်းလက်အုစုပြောပြတာဒါမဲ့ဒီစာပြရဲ့အကောင်ကတော့သာဥပါဒိသနိမ္မာန်ဆိုတာပါလေ
กิเลสอ่ะอัจฉริยะชุบตาเปล่ายะหันนาดาอุคราณีเมดาอัญญะสงเมราบามาอัญญะชะเทือเสียอมโลกูยะหันนาภิยกิเลสอ่ะอกုံลงชุบติเอ้อก็บาขอเลยสาอุปาทิเตนานิมะกิเลสอ่ะเกษวยขันธ์ญืนชีติพยามาขันธ์ญืนชีนี่แหละยะหันนาเดมาขันธ์ญืนชีนี่แหละกิเลสอ่ะไม่ชีหรอก เสร็จสังขัญจีอะไรอ่ะเยชูเปียได้ดูขณะทุกข์ขันธ์ญาติดิธรรมกิเลสตาเปรตทุกข์ก็ไม่ขันธ์อ่ะใจตามาใจเรามาละรู้โลภโทสะชุบกุมอีเอ้ยสายตามาแล้วสุเนไม่สั่งกูดาเป็นดิขันธ์ญาติสุเนญาติเยชูเปียอะไรอ่ะยอกาเปียอะไรโหอะลูกอะไรดิขันธ์ญาติชี้ดิธรรมกิเลสตาชุบบ่อยอีนี่ดิขันธ์อ่ะดากิเลสตาปริญญ์มาขอได้เลย ตาอุปาทิตากิเลสปริญญ์ไม่ปิดตัวไปเลยตาอุปาทานนี่มันเลยเอนี่ไปเลยยะนามาปูสิทธิ์ปูมีชีรอูเลยอดิปกโกเรมาเมยูโกดุขะเลยคันสิกก็เลยลาดะโหมาใจเลยดีก็ดอดท้อแล้วโหหลออาดีโลเวนิเสดะนิเสดไม่ต้องมีอูอันตาดิก็ดะลောက်ซูราลุงว่าซูราซูกิเลสน่ะนิเสดแค่นั้นมันเปียากก็ไม่ต้องมีอู เอ้าမျိုးတယ်အန်တလုံးဝဘီဒုံမျိုးမျိုးရှိတယ်။ဘာမရှိမသိဘူး။အဲ့လိုပုဂ္ဂိုလ်တွေအများကြီး။အဲ့ဒါကြောင့်လူမိုက်တရိစ္ဆာန်နိမဆေကအလွန်ခါကြီးဆိုတာအဲ့ဒါ။နိမဆေသူတို့ရရှိမှု။ဟုတ်တယ်ဘာမသိဘူး။နာမကြားလို့တော့မှအဲ့ဒါဟိုးဘာစီးနေမှာမဟုတ်ဘူးအဲ့ဒါ။စာဥပဒေနိမကိရိသာကျင်းမရှိဘူး။ဒါကြိုးစားရမှာဒီ။ဒီလူတွေကြိုးစားရမှာလေ။အဲ့ဒါရအောင်ကြိုးစားရမှာ။ กิเลสชုံးจุซามาไอ้กิเลสบ่โลชုံးจุซามาเลยไอ้วิปัสสนาญญ์เนี่ยกิเลสตาโกปูเป็นเสร็จแต่วิริยะหอดดิเลอัตตปะอัตตปะอัตตปิสุราไอ้น่ะပြောတာอัตตปิธัมมสานောสริมาวินัยะโลกิอภิสาโดมนะตะกายเยกายานุปัสสิวิหารติอัตตปิสุราไอ้น่ะပြောတာกิเลสตาโกปูเป็นเสร็จแต่วิริยะ ไอ้วิริยะเนี่ยวิปัสสนาปอพี่တော့อนิจจดุขขอนัตตะสุไอ้กิเลสก็ป่าละพี่เลยสาเรก็บ่รู้ပြောเลยโหเจ็มมาตะกองหาแล้วเจ็มอุ๊ดะเลยนี้แต่เวไปได้เลยเวไปတော့อยีเดขั้นละเนี่ยเจ๊กองเนี่ยเปอละเลยเอ้อล่ะมวยยังบ่รู้ลุยอมเลยเอ้อล่ะยังပြောล่ะอเมเดนดินิพพานโลชินเนี่ยปุ๊กกิเลสก็อเมเดนขาทุบไปอ่ะ อเมเดอนิสสดุขขะเนตะป่อเลยมาติตะปาปาปาลาดิหุดิเนาะดาลิเมเลบ่ตะเพียงนี้จ้าวเส้นกิเลสตาอกโลอจุยเมกุมเอ้อละก็บ่ก็เลยสาอุปาทิเตตานิพพานไอ้ดิด้วยไปจุษาเส้นดิอากัปปุคคะฤาญีแม่เสร็จเลยงากิเลสตาบ่รู้ยิ่งอ๋อลงมะเลยกิเลสตาบ่รู้ช่ออ๋อลงมะเลยเอ้อโกมะนิพพานก็อายุยังมันไม่อยู่ไหนเสียล่ะหุดิเนาะเอ้อละจุษา บาบาบาเพียงจุษาแม้กิเลสตาชုံญิ้นออกเอ้อกิเลสตาชုံญิ้นก็เลยบาเนี่ยแหละวิปัสสนาญญ์เนี่ยตูตัณหาฤแก่ติขันธ์ทาโกอภิเหมี่ยงจิเนี่ยอ่ะอนิสสดุขขะอสุมะจะบาล่ะดีโลจิเนญญ์จิเนญ์กิเลสตาก็ဝင်ลงไม่อยากรู้เลยดากิเลสตาก็ปูเป็นเสร็จไอ้ขาทุ้งยิ้นคราวนี้กิเลสตาก็บาล่ะดิตูอ่ะ เอ้อเปิกเวยนต์ในรูปมาป่ะเดะสมมาปอกสิญโยเลยเอ้อละไก่ผันมะละยิงปวนเปิบิโดละดุโลกิเลสตาก็แลแม่ญเนี่ยไต่ผันไต่ผันมะรอปวนเปิละเลยเอ้อโอ้ลิเมลิโพเนี่ยอจุยเมเสร็จละยิงเอ้อก็บาขอเลยสาอุปาทิเตตานิพพานกิเลสตาอจุยเมชุบละดิ ดีดีดูเรื่องโจ้แจ้งมาด่าโจ้แจ้งด่าโจ้แจ้งไอ้ดูวิปัสสนาปัวมาที่แต่ก็ส่งเจนี่ไปเลยไอ้ดูโปรไลน์นับบาปเสียละมั้ยดูมันลายอุล่ะไอ้ดูเลยกิเลสอ่ะอจุยเมชุบเนี่ยเดยะหันดาตะบ้าหาสุริเสยจ้ะมั้ยสุริเสยดีดูเรื่องมาสุริบินบาละมั้ยปริสันเนี่ยละมั้ยเนาะที่มาตนาอสิเสยชีดีเนี่ยเนาะ ไอ้ชุบก็มาชีดีเนาะสุริบินบาละแม้ปริสันดิได้เลยเนาะไอ้ปริสันเลยโยงเนี่ยอาบิบ่ถ้าสิแต่ช่องไม่รอกูดิ
ที่นี่จะจุ่มเมชุ่มในเดสลาอุบาดีเดสานิมเบนชีเห็นนะขณะจุ่มเราชิลโนตัวเล่นนักสงสุดที่จะไล่กันเนี่ยเราอยู่เนี่ยลงมาบ่รู้ด่าเว่เอ้ามาขอเลยนุบาดีเดสานิมเบนขณะจุ่มเมชุ่มดีอุปยาขณะชีวิตละที่ถ้าสุเอวีบ่ถ้าสุเอวีบ่บุคคลนั้นชิลโนไม่ได้เลย แค่นั้นสิโลไม่ได้เลยแค่ทำไม่ใช่เอวีบ่เอ้าท้าวซ่าคุณยูอ้าวไปมาโอ้นี่แม่งว่ามีมาพูดเนี่ยอะไรอย่างมันสูรุ่นเนาะจะท้าวซ่ามาจะท้าวซ่าไหนเราเปลี่ยนเลยนะท้าวสุเอวีบ่ดิแค่ทำไม่ใช่เลยเราเอ็มเลยแต่อาบ่าวอะไรซาบ่าวอะไรซาบ่าวลุงโตมลุงเนี่ยท้าวซ่าไม่เปลี่ยนเลยท้าวซ่าเดี๋ยวเปลี่ยนเลยนะ นี่มันอันนั้นสาบ่าวไปเนาะที่มันเซนดี้แล้วก็น่าสงสารนี่มันอ่ะสาบ่าวยีเนาะเทียนชาชินี่เนาะทำไมไอ้ได้ยาพูดได้ดีมากทักษะอะไรมาเสียอะไรมันเลวบูดีมากเอาไปตัวเนี่ยอะไรก็ชกชกชี้ก็ตัวอะไรเอามาเอาไปมาก็คนในมันมีมันอยู่ในนั้นยีแล้วสิอ่ะที่แค่นั้นชุดอะไรเปล่าเอ็มเลยดีด้วยมาเสียอะไรที่แค่นั้นชงยังเลยจูเสียอะไรเขาดีเลย ไอ้อารมณ์เจ้าพี่เจ้าเส้นเจ้าลงทุนพี่เจ้าน่าทุ่มทานนี่บ้านสุราอนุปาดีเดียดานี่บ้านสุราขันธ์ท่าจุ่มเมชุดตัวบางอย่างขันธ์ท่าจุ่มเมชุยาเลลูกพี่เองที่มาสาวุปาดีเดียดานี่บ้านลูกสุดเด็กกี่เดียดาจุ่มเมชุโลน้องขันธ์ท่ามันพี่ เอ้ยอยู่อเมริกาเจ้าแค่ไหนชิบะดีลูเดอเอาไปนี่แม่งโอ้ยแม่มาไม่พิวไหนเนี่ยปกติฮะดินนิมโยโก้เนี่ยเอเยสัยอ่ะถามว่านี่แม่งโอ้ยเนี่ยแม่สั่งเลยอ่ะตัวใดมาอายุไม่พิวไหนดีละโอ้ดีลูกี่นี่ได้ชุดไปดีลูกขนาดนี้ก็ยังเปล่าเอ็มเลยท่านจะทักษะดีลูเบียวเลยเลยเอ้ยจะมีตัวอเมริกาทักษะวิโรธตัวอเมริกา สาอุบาดีเดียดานี่เป็นอานุบาดีเดียดานี่แบบดีนิมโยก็ทักษะวิโดะถ้ามันนี่เนี่ยนี่แบบกูยิ่งมันพูดแต่ละเรื่องนู่นมั้งยิ่งนี่แบบเป็นมันนี่ไม่ต้องซีมามากูกูน่าก็รู้โมโอยามันน่ายามันเสียโมมันเสียมีเนี่ยสินี่แบบช่วยพิสูจน์บุรุษพิคุณเลยถ้าว่าเนี่ยไม่รู้ถ้าว่าเวสเนี่ยไม่รู้สิ เอ้ยนี่แม่ยิ่งไม่ใช่ลุยวิลุยอะไรปวดบาดอาชีพนี่แม่ดูอะไรไม่ได้เอ้ยยังดีไม่คุ้มเลยเนี่ยว่าจริงอีเลด้าจุ่มเมย์ชุกตัวอะไรเดียวแข็งท่าจุ่มเมย์ชุกตัวอะไรเดียวถ้าถ้าก็โดนนี่แม่เอาอังกฤษเชื่อแล้วเนาะลิมเมลี่คนเอาอังกฤษกินเลด้าชุกตัวเลยกินเลด้าชุกโลสูดีบีนเอาน้องปรีดันเทใส่หมอบแข็งท่าชุกตัวเลยแต่หนุ่มยูเว่แม่ได้ ถ้าก็นิมมาอังกฤษเชื่อเลยอีสระนับสุญญาตานิบันเนี่ยอันนี้มีแต่อับนิเหตุสมโยลาดีสุญญาตาสุดอะไรถ้าก็ทศมหันเนี่ยตัวยุ่งเนี่ยดูมาเก่งสิ่งที่ตัวอันนี้มีแต่เสียดูสาธุปงเสริมสิ่งนั่นอับนิเหตุต้นหน้าพิ้งมาต้องได้เช่นเอ้ยนิมมาโอ้เอ้ยเราสมโยคุยเลยดี ไปจังดีดูสิครับแม้แต่สิ่งนี้เปลี่ยนอะไรเขาดีเลยนิสัยลูกชูชูชูวิโดไม่หวังตัวอะไรเลยเอ้ยสุอันนี้มีจำไหมนิสัยชูลูกไม่จ่ายบุกโก้บ้าก็เลยอันนี้ไม่จำไหมดูข้าดูข้าชูลูกไม่หวังตัวเลยเอ้ยเราบ้าก็เลยเอ้ยปนิฮิตาไม่รู้โอ้อันนี้ต่ะ อันนี้สารมีสีบาลาลูกชูวิโดไม่เหมือนตัวเรียบกว่าสุญญาตาแต่แม้สมิวจะคุยเลยเราเขาดีเลยอันนี้สารมีสีบาลาลูกชูยิ่งชูยิ่งชูยิ่งไม่จะตัวนะสิ่งนี้แม้ว่าสมิวคุยตัวสมิวคุยเราไม่พูดแต่แม้แต่สิ่งนี้เปล่าล่ะนี่แม้ว่าเราดีมาสันติและขนาดเลยแต่มิวเรียบเลยนี่แม้ว่าเราไม่มีสิ่งมาลงในนั้นแต่มิวเรียบเลยอ่ะ แต่มิวเรียบว่าสาวก็เลยนี่มาอันนู้นก็เลยไม่จะคุยตัวนี่แม้แต่ก็โห่ชุดนั้นเนี่ยเปล่าล่ะ
ดีมาเลยอันนี้มีดาบนี้ถ้าสุญญาตาสุดแล้วชูนอนในเจ้าละนี่มันได้ยังไงสิสันติลักษณะอ่ะสิมีเอเนี่ยเลยตัวผู้สองสันติลักษณะผู้สองท่านนี่มันยิ่งเลยเอลักษณะผู้สองท่านแต่เมื่อแสดงเจ้าเนี่ยน้าตุ้งยูลาดีอ่ะอ่ะไอ้สุดตาเลยสุดเดชเชลียวชินตัวผู้มีชีวิตนี่มัน พี่มันไม่ใช่ได้ยินนี่มันไม่ใช่ไม่ใช่บุหรี่ใช่ไม่ใช่อ่ะพี่ไม่ใช่บุหรี่อะไรเว้ยอะไรเบี้ยอะไรเบี้ยอะไรเว้ยชูดมือสุนัขบ้างนี่มันเลสีเราละดีเลยปุ๋ยเลสีเราเนี่ยชีดีเลยนี่มันพูนเลยชีดีอะไรสามมาชีดีเลสีเราชีดีนี่มันพูนเลยละมีไม่พูนจ้าเลยชูดมือสุนัขจีเดียวพูนจ้าละบ้างอะไรนั่นเลยอ่ะมั้ย ไอ้สุดสูดีเชื่อเรื่องชินตัวผมชินเขาเกลี่ยพี่เดียวซะก็เป็นไหมอู้ไม่พี่เดียวซะบลูรูปเป็นไหมสูดีเชื่อเรื่องชินไม่ชินนั่นก็มาเลยไอ้เส้นนั่นอ่ะส่งกันไปเช้าก็ลงอีเดี๋ยวเขาเดี๋ยวสมัยสิ่งนี้น่ะรู้ว่าส่งกันเช้าบลูรูปอ่ะสาส่งนี่มันสาส่งบลูรูปเช้าเลยอ่ะไอ้อะไรมิว เบิกาซาร์อะไรเบิกาพี่เลยโอเคคลีดาซาโยอาจารย์ตัดสินพี่อาจารย์ช่วยช่วยดีดามิวโอเคเลยส่งไปเช้าก็ลงเดือนนี้มาตัวมันอาศัยยี่เนี่ยอะไรเบิกาบางสมัยอะไรเบิกาแล้วก็อาจารย์ขนาดเกินซาโยอาจารย์เดียร์เลยบ้ามาพิวมาพิ้งอาจารย์เดียร์โอเคไม่เนี่ยละสิ่งที่เรียนรู้สุดละสิ่งขนาดยุ่งมาบาลีเกินสิ่งอุดู หาเรื่องพิบินทายกูอันนี้เนาะอันนี้พิบินอะไรเสียเสียเรื่อยยุ่งดีเนี่ยยุ่งจิ๋วพิบินทายนี่มันมาทำอะไรไม่ชิวนี่มันอาศัยกันได้ที่มันจีอาการมันเข้ายุ่งมันเข้ามูซีมันเข้าเลยยุ่งมันเข้ามูอุดรหาเรามันเข้าเลยที่ยุ่งอันนี้เรื่องพิบินเนี่ยอะไรดูว่านี่มันมาดีลมชิวเลยอาศัยกันได้เลยอีบีเลยอุ้งเส้นกันไม่ยุ่งเลยดีรถทั้งสามมานี่มันมาทำยุ่งชิวดีขนาดจีบยุ่งสุดเลยเด็กพี่รถไม่ยุ่งเลย ไม่ยุ่งเลยอ่าด้าอาจจะเป็นอะไรนี่แบบเราเอ็มเลยดามิวเลยนี่มาเส้นขนาดนี้อยู่เนี่ยไม่รู้เลยอ๋อนี่แบบเราเอ็มเลยดิลดิลดิลเท่าแซมแม่แซมเขาดีเนาะแต่การสาธารณจงใจเลยว่าพิบินทาร์อะไรสิ่งขนาดนี้เนี่ยมาสูเลยดิลูกไปอารมณ์ดอระ แต่เช้ามาสิกับเช็ดอาจารย์ช่วยเหยื่อช่วยชูบีเขาดีเนาะนี่มันมาดีโลนี่มันก็เช็ดยามาหมดได้ยี่ยี่เดือนเนี่ยตัวมันจะพอสองท่าเลยยี่เดือนจะพอสองท่าเลยนี่อันยิ่งเดือดเลยอะไรส่วนอาศัยขนาดจูบีมาแข่งเอาเจนเดสิสิจะยุบดีกว่าจูบีแข่งเนี่ยอันมีเรื่องแข่งแล้วก็เลยไม่รู้ สิ่งส่วนนี้พี่เป็นอุดรอาหารเดียวดีขนาดนี้ยูสิเลยเดียวเที่ยวเลยเดียวเดี๋ยวจ้องช่วยยังจ้องช่วยเขาดีเลยเดี๋ยวพี่เป็นนายสิ่งว่าเช่นนี้อะไรจ้องช่วยยังพี่ไปเลยอะไรสิ่งขนาดนี้ไม่รู้เขาดีเนาะพ่อมันนี่มาอาศัยกันได้เอ้ยอะไรยิ่งเห็นได้แบบนี้โอ้ดีลุยเห็นได้เลยสิบาละฮะเดี๋ยวนี่มาเอามาเอ็มมาบาละฮะนี่มาเอา โจซาอาทุกสิมาลาดาดามิวเขาดีเลยนี่มันอาศัยกันได้เลยกูได้รับอาศัยกันได้เลยไอ้ที่สิ่งขนาดนี้ก็นี่มันก็ทักษะเลยอ่ะอ๋ออาศัยกันนี่มันเราเอ็มเลยดีอยู่เขาดีเนาะพูดง่ายๆนั่นเลยเนาะไอ้อะไรมันทักษะอ่ะไหมไอ้สิ่งขนาดนี้ไม่ยุบเลยยุบดีเนี่ยเนี่ยเนี่ยอ๋อสิ่งขนาดนี้โอ้มันนี่มันมาพามาพิบิเซียมรู้สิ่งนี้อ๋อนี่มันเราเอ็มเลยดีขนาดมันชิ่งเราเอ็มเลยดีด้วย ขนาดสิโลพี่เป็นยังไงล่ะขนาดมันสิบลาบยี่เอ็มเลยดิลิดิลิดิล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 
akhanamshi bala nying bido nye mle adilam yu kala yin asin kana yin mei na mbyo nila daya mye ma mbyo na mbyo me yin mei na pari yi bong myong myo gane byo niya yin mei ma le se lao shi de fu yin mei tu miya re nali bzi lo byo ra ya me kodai ma khanza fu yin do mzi u no ปัญญาวินัยเอาเลยปัญญาชีก็ขันษาได้เตียหอดดิเลยปิสิตังวริฏฐะบ่วินิยุปัญญาชีเนี่ยบาปัญญาชีเนี่ยแม้ปัญญาชีโพปัญญาชีเนี่ยมาโอไทขันษาลงได้เตียแม้ปัญญาโพปัญญาไม่ชีโกดันขันษาลงไม่อยากไปมาทอดซะจิอ๋อดาเมสุตลอดเอมาอะติหอดดิเลยอนุตตระ มีมีเทียนเมียตัวเดียวไม่ใช่กูเดี๋ยวเด็กนี่เป็นเรื่องเมียเดียวมาบูรณาวัดเดียดีกับเป็นผู้เล่นนี่ได้จังเลยนี่แม่ยิ้มอะไรตุ้งเทียนเมียเดียวบูรณาเป็นปลาอะไรนี่แม่เล่นจะพูดเด็กเป็นอะไรโอ้มาส่งเสียดวงมาเลยลูกอาสุกุลีมาเลยแล้วดีสุดพยายามพูดเสียมลูกเฮ้ยเป็นมาจากอ๋อสุกุลียาวแต่เราเนี่ยพยายามพูดเสียมลู ဟုတ်တယ်လေသာသနာ့ဘုရားရှင်တွေဟောရရပါတယ်ဒါတော့ကိုဟုတ်တယ်လေပညာရှင်တွေကကမ္မတရာပညာရှင်တွေဟောရရတယ်ဒါအပြင်မကြောင်းအောင်လောက်ကြကုသိုလ်လောက်ကြဒါနလောက်ကြသမထဘောကြဟုတ်တယ်နော်ဒါမဲ့ဟိုတကယ်တကယ်အနုတ္တရဆိုတဲ့နိမ့်မှာတော့သူတို့ညွှန်မပြနိုင်ဘူးအဲ့ဒါကြောင့်နိမ့်မှာတကုမိမိချင်းမြတ်စွာဘုရားမရှိဟုတ်တယ်လေဒါကြောင့်လောကုတ္တရာလို့ခေါ်တာ โลกะก็ล้มเหลวเลยโลกุตระก็บ่ရှိတယ်လေမဲလေးပါပိုလေးပါဒီလိုโลกะကလွန်မြောက်နေโลกะဥตระโลกะဆိုတာဘာလဲစေစေတည်းယူကလောကဟုတ်ပြီနော်ဘုမကလောကဥตระโลกะကလွန်မြောက်နေတယ်တရားဟုတ်ပြီလေโลกะက လောကုတ္တရနိမမအနေဆက်မခံအောင်လောကကလွင့်မြောက်နေတယ်လောကဘုရားလောကသားတွေနိဟမ်ဒါဆိုလောကသားရင်လောကဆိုတာဘာလဲပလုစဒီလုစဒီလောကဘယ်စီအပြည့်ကြီးခနာပင်ဟောနာပင်ပြီးပြီအဲ့ဒါဆိုရင်နိမကတော်တော်လေးကိုညီမှန်းလို့ရလာဘူးအခုပြောတာနေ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 နိမကညီမှန်းညီမဲသွားလိမ့်မယ်လေအဲ့ဒါမှအနုတ္တရပဋ္ဌာတဲ့ရောက်ရင် ทีนชาชีดอเด็ดมิวอะไรก็ยาวอ๋อตัวเราตัวมันเนาะโอเคเลยอ่ะคนรู้นิ่มแม่ไม่ยาวยิ่งอ่ะคนรู้ดูข้าด้วยมันมีอะไรมาบ่เส้นตรายลีดีสุดอะไรก็เยอะละดิซิซิเซยุกเดมันเปลี่ยนลีเบลีดีเลยแต่จังเอรีนิ่มแม่ก็ลีเบลีเบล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 ีเ
อนุกรณ์นี้เป็นฐานะทุกข์ซาคิดจะคงนาพอดีเนาะแค่ได้จุ่มเมฆชุกดาแค่นั้นอักกงลงนิ่งปรีเนี่ยเปล่าเลยนิ่งแบบนั้นจะคุยเนาะที่มาที่สันติลักษณะสังขารเลยพยายามไม่ใช่บุเลตวารีเลยนิ่งแบบนี้เสียเสียเลยโยนิ่งแบบพอดีเนาะดามันน่าเลี้ยงเปล่าหรอฮ่านิ่งปรีบอกยังไม่รู้เนี่ยนิ่งวานาแต่น่าไม่ใช่ เอาดีเนาะสาวกวันนี้จะกินได้ช่วงนี้สิอันนี้เราแค่น่าจะไม่ช่วงนี้สิดีแต่การนี้แม่งเลยแม่งเลยพวกเนี้ยยังมาพิโรธเท่าไรอะจูจีซูเลยเอาดีเนาะกินได้แล้วแค่ตัวเลยนักกินได้กงด้วยนักสีบีด้วยนักไม่ใช่ตัวสีบีนั้นไม่ใช่ตัวอู้อาจจะช่วงนั้นอะสีบีไม่ใช่ตัวอู้เสียเราไม่กูแล้วเดี๋ยวฮะเขาเดี๋ยวอู้เสียเราเดี๋ยวเขาดีเลยสีบีไม่ใช่ผู้เลยไม่ใช่แบบเปล่าไปเลย เปียดาอุศิราโมกุลาฮอกเดียอุศิราเปียดาวิเลอุศิราลีกิเลสธรรมไม่ใช่หรอจีกิเลสธรรมเปียดาแค่ไหนนะมึงพิจารณาอุศิราไปเลยเปียสิราไปเลยดามะอัมเมนเปียสิราเลยดิทิโมกุอัมมาโมกุดูนั่นสิจารินาเราเดออัมเมนว่าเปียดาละกิเลสธรรมไม่ใช่หรอแค่ทายชกตัวละดาอุศิราเสบะดาอัมเมนเปียดา โอเคเลยแต่ส่วนอุศิราส่วนดีจีส่วนมหาบุอุศิราดีจีก็ดมโยอุศิราดีจีส่วนอะไรกิริยาธรรมชั่วดีบุกิริยาธรรมชั่วดีบุชีวิตเลยดามะสุบาร์ด้วยเลยงานดีบัวสิ่งดอกเปียบีเอวีเอ็ดโลอามาวาระกุศิราดีดีขวาราสิโอเวแต่อุศิราดีดีอ๋อดีมา กี่เดือนนี้มีนังงานนับว่ามันพิจารณาเอร่าอุศิราดามะดามะอุศิราเวดีเจ็ดอะไรกี่เดือนนี้ขนาดนี้มีบ่ดามะเปียดอะไรเอร่าเอร่าพยายามเห็นอะไรฮะเอร่าก็พิจารณาลูกค้ายามาก็มีความเมตตาลุลีโอ้แค่นั้นก็ไม่ยุ่งเนี่ยไม่ยุ่งเลยจุดเลยโอ้สิ่งนี้อีบีนักแค่นั้นพิจารณาได้เลยดาวต้องได้ แต่แม่อุศิราเวรบ่เมื่อแค่นั้นไม่รู้เลยเพราะยานาดีมาดีมาจีสาวกวาดานี่แบบกิเลสอาจจะไม่ชอบด้วยแต่แค่นั้นไม่ชอบละแค่นั้นชีโร่ลูกเจนี่อะไรเขาพี่เนาะพยายามส่งขันจุยอะไรอาจจะย้อนกลับไปแล้วพี่ดูโซนยิ่งโซนยิ่งโซนน้องน้องส่งสูดีสิมาแค่นั้นไม่รู้แต่เปียดเปียดเอาบ่ยุ่งเนี่ยสิเปียดเอาแล้วบ่ได้อุศิราเวรเลย ดังนั้นเอริอุศิราแม่อุศิรากิริยาชั่วโลกแค่ทายชั่วโลกได้อุศิราได้แม่อุศิราพ่อมาก็กิริยาไม่ชั่วดีบุนับว่ามันชั่วดีบุดาดจุดีได้อุศิราดีที่ดูคอยเปียมมาลูกคอยพ่อมาวิญญาณเราหน้าว่าเปียมไม่สิเสมาลูกคอยแต่ดาราดีที่นับว่ามันชั่วดีบุวิญญาณเปียดว่าบีอากงลูกชั่วซึ่งว่าบีกิริยาไม่ชั่วดีบีเนี่ย ชั่วโลกไปดูเอร่าอุศิราดีดีดีมาอุศิราก็ดีดีโมกุแต่กิริยาเหมือนด้วยละกิริยาชั่วโลกไปนับว่ามันชั่วโลกเฮ้แต่นายเอาใจเลยทำไมเราถึงว่ามีเป็นนับแค่ไหนก็ไม่สาวเราบุนับเปียบีอีบีเนี่ยแต่แม่อุศิราเลยฮับลูกเปียบลูกหนาลิมเลยลงที่สุดเฮ้เดดามีแม่มาดิแค่ไหนช่วงนี้นายแม่มาดาอีบี พี่นั่นไม่ใช่เอวีเอซีเวด่าเลยพูดอะไรนี่แม่ไม่มาไม่พูดไหนกูด้วยไอ้ที่เราทักษะพี่เราสอนอะไรอยู่อันนี้แม่ไม่มาพูดเรื่องรูมาไอ้ที่แค่นั้นดูเขาบอกมาแข่งชิมกูเลยด่าแม่โอ้บลูพี่ออกมาส่วนแม่รูมาไม่ได้ยินพี่มวยน่ะปรีนี่แม่พี่พูดเสร็จแล้วตัวมันน่าจะเรื่องเงียบดีเลยอะไรอย่างเงี้ยยังไงเรื่องเงียบจะเป็นอะไร ฮะปรีนี่มันพิมพ์มือสิเว้ยมือเราเปล่าเลยฮะดิลูดิซีมือสิงสู้อินเลยสกัดเช็ดเลยเขาเดมาจุดดาวเปล่าคิดเลยทำมาเขียนเลยปุ๊กว่าซีมือสิงเลยสู้อินเลยสกัดเช็ดเนาะพอมาคิดเลยทำคนเลยปุ๊กว่าฮะปรีนี่มันพิวอะไรมือสิเว้ยมือเปล่าเลยอ่าสู้งั้นเราเด็กคนซีมีตัวเราเว้ยมือเปล่าเลยสมนาตาเนี่ยแต่คิดเลยทำเขียนเลยยังไงเลย แค่นั้นช่วยนับว่าไม่ใช่หรอกดูข้าศึกมีโต
ตัวเราเว้ยเมียวเสียจีอ่ะปรินี่แม่ยุ่งไม่สุดเลยตัวเราเว้ยเมียวด่าด่าเว้ยอดีตลูกเรศีเมื่อสิ้นปีเลยเว้ยเมียวมั้งล่ะอดีตเมื่อสิ้นเว้ยเมียวนั่งกูอ่ะมาเลยสุยเนี่ยจงจะสิ่งเดิมเลยพอมั้งอ่ะยูยูเป็นสิ่งเมื่อสิ้นเว้ยเมียวอ่ะงาสิ่งปีปีแล้วนั่งมุชิโร่นั่งยี่วีอ่ะยี่สิบเว้ยตัวเราเว้ยเมียวดีเลยเอร่าจังโอ้ อารมณ์สมาธิของเราลูกค้าล่าจะกูมีอารมณ์สิรู้เลยอารมณ์สมาธิของเราไปเลยลูกค้าล่าจะกูมีอารมณ์สิรู้กูเลยดีเลยยังไงนะเดี๋ยวฮะยังไงนะเจ้าเจ้าอินดีดอ๋อเดี๋ยวมันยังไงบ้างเลยมีอารมณ์บ้างเลยแต่เมื่อยังไงนะมาเสียมันเสียสิ่งมันไม่ใช่กูเนาะเสียสินะมันเสียสินะไม่ใช่กูคุณอยู่ไหนเนาะยังไงนะมาเสียมันเสียอารมณ์ไม่ใช่กู ก็เอซีเป็นนี่ละดามะโหลูกค้าก็มีอารมณ์สิรู้เลยอ๋อแค่นั้นเสียสิ่งนี้ตัวนี้มาเว้ยเสียสินามชิบูไม่เสียสินามชิบูยังนั้นมาอารมณ์ชิบูรู้เปล่าเนาะเสียสินอะไรอารมณ์ชิบูไม่เสียสินอะไรอารมณ์ชิบูดามะโอ้แค่นั้นเสียสิ่งนี้ตัวนี้มาเว้ยอารมณ์สมาร์ทเดียวหัวลูกค้ามีอารมณ์สิรู้เลยแล้วก็คนรู้มีดีแค่นั้นเสียสิ่งเราเอ็มเลยเด็ดเดือดเราไม่เอาแม่มา เอเลน่าเลยอ่ะแม่อดีตลูกมาสมุเลวุ่นอ่ะสี่เมลูกเจ้าเนี่ยฮ่าฮ่าอดีตลูกอ่ะแม่โฮมังอ่ะชูเมียคนนี้สิบปีอ่ะอีบีเว้ยวันเมียกี่เดือนปีนี้แม่พิวดาโก้วันเมียกี่สี่มาโก้วันเมียกี่ลูกเจ้าละยูยูเจ้าอีกเนาะยันอะไรไปเลยสี่มาโก้วันเมียกี่ดีลูกเดียววันเมียนั่นละอดีตลูกพี่ราชินีนั่นเองดีบุเอเดนี่โอ้ดีเนาะเอเดนี่ชูซาบีนั่นเลยเนาะลูกเจ้าจ้าวะ ยานาดีกว่าน้าปรินิมันพิวดีสุดเอร่าพิวดียาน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 าปรินิมันพ